야, 야. 너 입에 뭐야 그거? 티모는 네가 또 왔어. 응? 이리 와. 목적지까지 몇 킬로지? 목적지까지 남은 거리는 약 126km. 도착 예정 시간은 오후 3시 35분입니다. 너 돈 좀 빌려줘. 죄송하지만 저는 금전적인 도움을 드릴 수 없습니다. 다른 도움이 필요하시면 언제든지 말씀해 주세요. 캠핑 같이 갈래? 저는 함께 캠핑을 갈 수는 없지만 캠핑 장소 추천이나 필요한 물품 목록을 알려드릴 수 있어요. 도움이 필요하시면 말씀해 주세요. 튕기나?
지금 모래 돼가지고 많이 씻어야 돼요. 내가 반만 띄워줄게요. 어떻게 생겼나 봐봐. 빨리 구경해. 뭐 건물 나올걸? 어? 아까 근데 문어를 왜 아직 다섯 개. 어제 분다리. 연기에 넣었거든. 유튜브 보면은 요리 방법이 있거든요. 제가 요리 다 하거든. 이거 이런 날개를 다 띄고 삶아가지고 날개는 다 띄고. 감사합니다. 야, 여기 낚시 포인트가 정확하게. 안 돼.
여기 와. 자, 빠져. 잘 잤어? 약 700m 앞 안동 영덕IC 방면 우회전하세요.